นี่คือเป็นภาพทางเข้าหนองกระเดิด บ้านโพนแดง ตอนเช้ามื้อนี้มาบริเวณบ้านโพนแดงพี่น้อง นี่ก็คือเป็นวัดบ้านโพนแดงนะมื้อนี้ นี่คือวัดบ้านโพนแดง มื้อนี้พามาเบิ่ง บ่าวทองคำพาชม พามาชมตำนานเรือเด้ เรือที่ เรือโบราณ นี่เพิ่นเขียนประวัติไว้จั่งใดนี่ เรือโบราณ บ้านโพนแดงนี่ เพิ่นเขียนไว้จั่งใดนี่ หนองกระเดิด บ้านโพนแดง ตำบลดงมะไฟ เมืองสกลนคร เพิ่นเขียนป้ายไว้อยู่ได๋ นี่ อันเรื่องเรือนี่กะ เพิ่นเกิดเมื่อ พ.ศ. 2559 ได๋ เรือนี่ เขาเจ้าแก่มาทางพุ้นละ มาทางบ้านหนองไผ่พุ้นละ เรือสองลำเด้ มาแล้วกะมาเกิดฝนตกฝนลม ว่าง่ายๆ อันเรือนี่เลยไหลลงนี่ นี่ ไหลลงไปในหนองกระเดิดนี่ล่ะนี่ ประวัติมัน ประวัติมันเด้ นี่ แล้วกะเรือนี่กะยาว 11 เมตร เขาเจ้าเขียนไว้เด้ ประวัติมัน 200 ปีพี่น้อง ประวัติเพิ่น 200 ปีได้ อันนี้ ประวัติที่มาของเรือไหลลงหนองกระเดิดบ้านโพนแดงนี่ นี่ประวัติ ประวัติ เขาเจ้าเขียนไว้อยู่ในทางใต้ ทางใต้ ผู้ให้ข้อมูล นายวิไล ลาแสดง บ้านโพนแดงเด้ ให้ข้อมูลแล้วกะข้อมูลอ้างอิง หนังสือจากสำนัก แล้วกะที่ร้อยเอ็ด ลงวันที่ 22 มีนาคม นี่ พ.ศ. 2559 เด้ ประวัติ ประวัติ ที่เขาเจ้าเอาเฮือสิแก่ไปเมืองไปนาเพิ่นแหละว่าเฮือนี่ เฮืออันสองลำนี่ ที่อันมันไหลลงในบริเวณหนองกระเดิดบ้านโพนแดงนี่ มื้อนี้มาภาพทางนอกก่อนได้ ยังบ่ได้เข้าไปทางใน แล้วก็เอาภาพเขาเจ้าเขียนไว้ นี่แหละเขาเจ้าเขียนไว้ ประวัติมันอันนี้เต็มหมดเลยนี่ นี่เขาเจ้าเขียนไว้นี่ จักปี จักปีก็นั่นนี่ นี่ 200 ปี เรือโบราณ เรือโบราณคู่ที่เดิม นี่ แต่ยกเรือขึ้นสูงพื้นจากผิวน้ำ เพิ่นว่านี่ และทำพิธีบวงสรวง บวงสรวงก็ได้ยินอยู่แล้ว เจ้าบวงสรวง แต่ผู้ข้ายังบ่ได้เป็นครีเอเตอร์พี่น้อง ก็เลยบ่ได้มาถ่ายหยังได้ แต่ว่ามาเป็นครีเอเตอร์นำหลังนี่ เลยมื้อนี้มาเอาภาพประวัติของเรือสองลำได้ เพิ่นเรือโบราณที่ไหลลงไปในอันนี่ละ อันหนองกระเดิด บ้านโพนแดง ตำบลดงไฟนี่แหละนี่ ตอนนี้อยู่ทางนอกพี่น้อง ยังบ่ได้เข้าในนะ ตอนนี้สิย่างเข้าทางในได้ นี่คือเขาเจ้าสร้างแปลงไว้คักเลยนี่ เขาเจ้าสร้างแปลงไว้คักเลย อันนี้ก็คือทางย่างไปบริเวณเฮือ เฮือเด้ เฮือหนองกระเดิด บ้านโพนแดง ตำบลดงไฟแหละนี่ ตอนนี้กำลังย่างเข้าไปได้ นี่ เพิ่นว่าค้นพบ มันขุดเห็นอยู่ด้านตะเวนตกเด้ เฮือสองลำนะอยู่ทางตะเวนตก เขาเจ้าเขียนไว้ประวัติ ประวัติของเฮือคู่ เฮือโบราณนี่ ตำนานเรือไหลลงหนองกระเดิดกันนั่นนี่แหละนี่ ตอนนี้กำลังย่างเข้ามาบริเวณนะ นี่